లతక్క త్వరగా కానీ అక్క డ్రెస్లు ఇప్పుడు డెలివరీ ఉన్నాయి. మాస్టర్జీ జల్దీ కరో. అబ్బబ్బా అన్ని పనులు నేనే చేసుకోవాల్సి వస్తుంది. అక్క నా డ్రెస్ అయిందా? అయ్యిందమ్మా. అబ్బో మీ టైలర్స్ పనే బాగుందిగా. అసలు పండగ వస్తే చాలు చేతి నిండా డబ్బులే, షాప్ అంతా కలకల్లాడిపోతుంది. మీరు చూసే ఈ వెలుగు ఈ బట్టలు అన్ని పండగ 3 రోజులేనండి. ఇవేవి లేనప్పుడు ఉండే చీకటి గురించి మీకు తెలియదండి. ఈ పండుగలు వచ్చేసిన తర్వాత ఉండే 3 నెలలు మా పరిస్థితి ఎలా ఉంటుందో తెలుసా అండి? ఒక్కోసారి ఉదయాన్నే షాప్ తీసి కూర్చుంటే సాయంత్రం వరకు ఒక్క కస్టమర్ కూడా రారండి. అలాంటప్పుడు ఈ షాప్ రెంట్లు ఎక్కడి నుంచి తీసుకొచ్చి కడతామండి? కరెంటు బిల్లులు ఏం పెట్టి కడతాము? పిల్లలు తినడానికి ఏదైనా అడిగితే ఎలా తీసుకెళ్ళగలుగుతాం చెప్పండి? ఇలా వచ్చే పండుగలు పెళ్లిళ్ళు మాకు దేవుడిచ్చిన వరం లాంటివండి. ఈ 4 రోజులు సంపాదించిన వాటితోనేనండి మిగతా రోజులన్నీ నెట్టుకొచ్చేది. కేవలం ఇప్పుడున్న ఈ వెలుగులు చూసి టైలర్ జీవితం మొత్తం వెలుగులతో నిండి ఉంటుంది అనుకోకండి. దాని వెనుక చీకటి కూడా ఉంటుంది.